오늘 당신에게 묻고 싶습니다. 왜 우리는 항상 부족하다고 느끼는 걸까요? 거울을 마주할 때마다 내 안에 채워지지 않는 빈 공간이 느껴집니다. 마치 완성되지 않은 퍼즐처럼 어딘가 한 조각이 빠진 것 같은 느낌. 당신도 가끔 그런 순간을 맞이하지 않나요? 누군가의 말 한마디에 상처받고 작은 실수에도 온종일 괴로워하며 밤하늘의 별을 바라보며 나는 왜 이렇게 부족할까? 라고 속삭이는 순간들. 그때 우리의 마음은 깊은 바다처럼 어두워집니다. 성공한 다른 이들을 바라볼 때면 더욱 선명해지는 나의 결점들. 완벽해 보이는 그들 앞에서 나의 모든 노력이 물거품처럼 느껴지기도 합니다. 마치 등산을 하는데 정상이 계속 멀어지는 것처럼 달려도 도착하지 못할 것 같은 그 좌절감. 이런 부족함의 감각은 때때로 우리 삶 전체를 잠식합니다. 아침에 눈을 뜨는 순간부터 밤에 잠들기까지 충분하지 않다는 생각이 그림자처럼 따라다니지요. 가치 있는 존재가 되기 위해 끊임없이 달리지만 도착점은 항상 희미하게만 보입니다. 하지만 이 순간 칸트의 말을 기억해 보세요. 인간은 구부러진 나무로 만들어졌다. 그 나무로 완전히 곧은 것은 만들어질 수 없다. 우리의 불완전함은 저주가 아닌 인간됨의 본질입니다. 완벽하지 않기에 우리는 인간입니다. 우리가 느끼는 이 부족함이란 사실은 무한한 가능성의 다른 이름이 아닐까요? 칼 융은 자신의 그림자와 대면하는 용기가 있는 사람만이 자신을 알게 된다고 했습니다. 부족함을 인정하는 순간 역설적으로 우리는 온전해집니다. 봄날의 꽃봉오리를 생각해 보세요. 아직 피어나지 않았다고 해서 그것이 가치 없는 것이 아니듯 당신의 미완성된 모습 역시 아름다운 과정의 한 부분입니다. 물방울이 바위를 뚫는 것은 힘이 아니라 지속적인 떨어짐 때문이라는 사실을 기억하세요. 칸트는 또한 하늘의 별과 내 안의 도덕 법칙에 대해 경외감을 느꼈다고 했습니다. 우주의 광대함 앞에서 인간은 작아 보이지만 그 작음 속에 무한한 정신적 우주가 존재합니다. 당신의 부족함은 단지 더 넓은 아직 발견되지 않은 가능성의 영역일 뿐입니다. 우리의 실수와 불완전함이 없다면 어떻게 성장할 수 있을까요? 마치 나비가 고치를 깨고 나오기 위해 고통스러운 과정을 거치듯 우리의 부족함은 변화의 원동력입니다. 칼 융이 말했듯 고통 없이는 의식도 없다는 진리를 담고 있지요. 미완성된 교향곡도 그 자체로 아름답습니다. 당신의 그 미완성된 삶의 교향곡 역시 매 순간 가치가 있습니다. 마치 숲속의 나무들이 각자의 속도로 자라듯 당신도 자신만의 속도로 성장하고 있음을 기억하세요. 나는 충분히 좋은 사람이 아니야 라는 생각이 들 때 그것은 사실 나는 더 나은 사람이 되고 싶어 라는 열망의 다른 표현일 수 있습니다. 이 불편한 감정이 우리를 성장시키는 것이지요. 정체된 물이 썩듯 만족에 안주한 영혼도 성장할 수 없습니다. 여기서 자문해 보세요. 부족함을 느끼지 않는다면 당신은 더 나아질 필요성을 느낄까요? 불완전함에 대한 인식이 인류를 계속해서 앞으로 나아가게 만든 원동력입니다. 칸트가 말했듯 인간은 자신의 부족함을 통해 완전함을 향해 나아간다는 것이지요. 인류 역사상 가장 위대한 발명품과 예술 작품들은 부족함을 채우려는 노력에서
탄생했습니다. 부족함이 없었다면 문명도, 예술도, 과학도 발전하지 않았을 것입니다. 당신의 부족함은 세상에 독특한 가치를 더할 수 있는 원천입니다. 자연을 보세요. 꽃이 똑같이 피어나는 것이 아니라 각자의 시간에 각자의 방식으로 피어납니다. 강물은 가장 낮은 곳을 향해 흐르지만 그 과정에서 아름다운 협곡을 만들어냅니다. 당신의 부족함이 만들어내는 독특한 흐름도 그렇게 아름다운 풍경을 만들고 있습니다. 칼 융은 당신이 부정하는 것이 당신의 그림자가 되어 당신의 운명이 된다고 했습니다. 부족함을 부정하는 것이 아니라 포용할 때 그것은 더 이상 우리를 괴롭히는 그림자가 아니라 성장의 밑거름이 됩니다. 인생은 완벽한 원이 아닌 계속해서 그려지는 때로는 울퉁불퉁한 나선형입니다. 매 회전마다 우리는 조금씩 중심에 가까워집니다. 부족함을 느끼는 순간들은 그저 나선의 한 지점일 뿐 당신의 전체 여정을 정의하지 않습니다. 이제 깊이 생각해 보세요. 역사상 가장 위대한 인물들도 끊임없는 자기 의심과 부족함을 느꼈습니다. 하지만 그들은 그 부족함을 자신을 정의하는 한계가 아닌 넘어야 할 도전으로 바라보았습니다. 당신도 그럴 수 있습니다. 부족함을 느끼는 것은 인간의 조건입니다. 완전함을 추구하며 살아가는 존재이기에 우리는 늘 무언가 더 필요하다고 느낍니다. 이것은 저주가 아닌 축복입니다. 칸트가 말했듯이 불만족이야말로 발전의 원동력이니까요. 당신이 지금 느끼는 그 부족함이 당신의 미래를 위한 에너지원이 될 수 있습니다. 마치 씨앗이 껍질을 깨고 나오기 위해 불완전함을 극복하듯 당신도 그렇게 성장하고 있습니다. 세상의 모든 위대한 여정은 나는 아직 부족하다라는 인식에서 시작되었습니다. 달에 간 인류, 질병을 정복한 과학자들, 아름다운 교향곡을 작곡한 음악가들 모두 자신의 한계를 넘어서려는 갈망에서 출발했습니다. 그리고 기억하세요. 당신은 지금 이 순간에도 성공하고 있습니다. 매일 아침 일어나는 것, 작은 친절을 베푸는 것, 좌절 속에서도 포기하지 않는 것. 이 모든 것이 성공입니다. 인생은 목적지가 아닌 여정이기 때문입니다. 거울 앞에 서서 스스로에게 말해보세요. 나는 부족하지만 그래서 아름답다. 부족함은 당신의 약점이 아니라 무한한 가능성의 증거입니다. 칼 융이 말했듯이 가장 어두운 시간을 통과한 사람만이 빛을 발견한다는 것을 기억하세요. 당신의 가치는 당신이 얼마나 완벽한가에 있지 않습니다. 당신의 가치는 본질적인 것입니다. 실수를 해도 부족하다고 느껴도 당신은 이 우주에서 유일무이한 존재입니다. 이것은 부정할 수 없는 진실입니다. 비가 내린 후에야 무지개가 피어나듯 부족함을 느끼는 마음의 비 이후에 당신의 진정한 아름다움이 드러날 것입니다. 폭풍이 지나간 바다가 더 투명해지듯 당신도 이 감정을 통과한 후 더 맑아질 것입니다. 당신이 지금 느끼는 부족함은 영혼의 성장통일 뿐입니다. 마치 어린아이가 성장하며 느끼는 통증처럼 이것은 당신이 확장되고 있다는 증거입니다. 칸트의 말처럼 우리는 우리가 바라보는 세계만큼만 존재한다. 부족함을 넘어 더 넓은 세계를 바라보세요. 모든 인간은 태어날 때부터 내재적 가치를 지니고 있습니다. 칸트가 말한 정언 명령처럼 당신은
수단이 아닌 목적 그 자체로서 가치가 있습니다. 이 가치는 당신의 성취나 타인의 인정에 의존하지 않습니다. 가치 있지 않아도 괜찮습니다. 가치를 증명할 필요도 없습니다. 당신은 그저 존재하기에 이미 충분합니다. 마치 꽃이 아름답기 위해 노력하지 않듯 당신의 존재 자체가 이미 가치입니다. 실수가 많아도 괜찮습니다. 실수는 당신이 도전하고 있다는 증거입니다. 시도하지 않은 사람만이 실수하지 않습니다. 실수의 흔적은 당신의 용기를 보여주는 훈장과도 같습니다. 모든 것을 알지 못해도 괜찮습니다. 소크라테스가 말했듯이 내가 아는 것은 내가 모른다는 사실뿐이다. 알지 못함을 인정하는 것이 진정한 지혜의 시작입니다. 때로는 넘어져도 괜찮습니다. 중요한 것은 다시 일어서는 것입니다. 일어서는 과정에서 당신은 더 강해지고 더 지혜로워집니다. 마치 금이 불 속에서 정연되듯 당신도 어려움 속에서 빛납니다. 남들과 다르다고 느껴도 괜찮습니다. 칼 융은 개성화 과정을 통해 자신만의 독특한 존재가 되는 것이 인생의 목표라고 했습니다. 당신의 다름은 약점이 아닌 강점입니다. 때로는 슬퍼도 괜찮습니다. 감정의 모든 스펙트럼을 경험하는 것이 온전한 인간의 증거입니다. 슬픔은 당신이 깊이 사랑하고 느낄 수 있는 능력이 있다는 증거입니다. 지금 이 순간 당신 자신을 있는 그대로 받아들여 보세요. 부족함과 함께 그리고 부족함에도 불구하고 우리는 모두 미완성된 걸작입니다. 걸작이지만 여전히 작업 중인 당신의 가치는 변하지 않습니다. 성공해도 실패해도 칭찬받아도 비난받아도 당신의 본질적 가치는 변하지 않습니다. 마치 구름에 가려도 태양이 사라지지 않듯이요. 자연스러운 숨을 들이마시고 내쉬듯 당신의 부족함도 들이마시고 내쉬어 보세요. 그것을 억누르지 말고 거부하지 말고 그저 관찰하세요. 그러면 그것은 당신을 정의하는 한계가 아닌 당신을 더 깊게 이해하는 창이 될 것입니다. 칼 융이 말했듯이 나는 내가 빛이라고 생각하지 않는다. 나의 임무는 내 안의 빛을 의식하는 것이다. 당신의 부족함 속에서도 빛나는 빛이 있습니다. 그 빛을 의식하는 것이 당신의 여정입니다. 부족함을 느낄 때마다 자신에게 말해보세요. 나는 완벽하지 않지만 충분히 가치 있다. 이 말은 마법의 주문이 아니라 깊은 진실입니다. 당신은 지금 이 순간에도 완전히 절대적으로 충분합니다. 당신이 누구이든 무엇을 했든 어디에 있든 부디 기억하세요. 당신은 사랑받을 자격이 있습니다. 당신은 평화를 누릴 자격이 있습니다. 그리고 무엇보다 당신은 자신을 있는 그대로 받아들일 자격이 있습니다. 칸트가 말했듯이 우리의 지식은 경험과 함께 시작되지만 경험으로부터 모두 생겨나는 것은 아니다. 당신의 부족함에 대한 경험이 당신의 전부를 정의하지는 않습니다. 그 너머에 당신의 본질적 가치가 있습니다. 이 순간 깊은 숲속의 고요함처럼 당신 안에도 고요함이 있음을 느껴보세요. 파도가 치는 바다 깊은 곳에 고요함이 있듯이 당신의 불안과 부족함 너머에도 평화가 있습니다. 마지막으로 이 말을 가슴에 새겨두세요. 나는 부족할지 모르지만 그래서 인간이다. 그리고 그 인간됨 속에 무한한 가능성이 있다. 당신의 부족함은
당신의 인간성의 증거이며 그 인간성 속에 당신의 위대함이 있습니다. 당신은 혼자가 아닙니다. 모든 인간은 이 여정을 함께 걷고 있습니다. 부족함을 느끼며 성장하며 때로는 넘어지고 다시 일어서며 우리는 모두 서로에게 배우고 서로에게 힘이 됩니다. 오늘 하루 자신의 부족함을 친구처럼 대해보세요. 그것을 미워하지 말고 두려워하지 말고 그저 인정하고 받아들이세요. 그러면 놀랍게도 그 부족함이 당신을 더 풍요롭게 할 것입니다. 당신은 충분합니다. 지금 이 순간 이대로 충분합니다. 오늘 당신에게 묻고 싶습니다. 왜 우리는 항상 부족하다고 느끼는 걸까요? 거울을 마주할 때마다 내 안에 채워지지 않는 빈 공간이 느껴집니다. 마치 완성되지 않은 퍼즐처럼 어딘가 한 조각이 빠진 것 같은 느낌. 당신도 가끔 그런 순간을 맞이하지 않나요? 누군가의 말 한마디에 상처받고 작은 실수에도 온종일 괴로워하며 밤하늘의 별을 바라보며 나는 왜 이렇게 부족할까? 라고 속삭이는 순간들. 그때 우리의 마음은 깊은 바다처럼 어두워집니다. 성공한 다른 이들을 바라볼 때면 더욱 선명해지는 나의 결점들. 완벽해 보이는 그들 앞에서 나의 모든 노력이 물거품처럼 느껴지기도 합니다. 마치 등산을 하는데 정상이 계속 멀어지는 것처럼 달려도 도착하지 못할 것 같은 그 좌절감. 이런 부족함의 감각은 때때로 우리 삶 전체를 잠식합니다. 아침에 눈을 뜨는 순간부터 밤에 잠들기까지 충분하지 않다는 생각이 그림자처럼 따라다니지요. 가치 있는 존재가 되기 위해 끊임없이 달리지만 도착점은 항상 희미하게만 보입니다. 하지만 이 순간 칸트의 말을 기억해 보세요. 인간은 구부러진 나무로 만들어졌다. 그 나무로 완전히 곧은 것은 만들어질 수 없다. 우리의 불완전함은 저주가 아닌 인간됨의 본질입니다. 완벽하지 않기에 우리는 인간입니다. 우리가 느끼는 이 부족함이란 사실은 무한한 가능성의 다른 이름이 아닐까요? 칼 융은 자신의 그림자와 대면하는 용기가 있는 사람만이 자신을 알게 된다고 했습니다. 부족함을 인정하는 순간 역설적으로 우리는 온전해집니다. 봄날의 꽃봉오리를 생각해 보세요. 아직 피어나지 않았다고 해서 그것이 가치 없는 것이 아니듯 당신의 미완성된 모습 역시 아름다운 과정의 한 부분입니다. 물방울이 바위를 뚫는 것은 힘이 아니라 지속적인 떨어짐 때문이라는 사실을 기억하세요. 칸트는 또한 하늘의 별과 내 안의 도덕 법칙에 대해 경외감을 느꼈다고 했습니다. 우주의 광대함 앞에서 인간은 작아 보이지만 그 작음 속에 무한한 정신적 우주가 존재합니다. 당신의 부족함은 단지 더 넓은 아직 발견되지 않은 가능성의 영역일 뿐입니다. 우리의 실수와 불완전함이 없다면 어떻게 성장할 수 있을까요? 마치 나비가 고치를 깨고 나오기 위해 고통스러운 과정을 거치듯 우리의 부족함은 변화의 원동력입니다. 칼 융이 말했듯 고통 없이는 의식도 없다는 진리를 담고 있지요. 미완성된 교향곡도 그 자체로 아름답습니다. 당신의 그 미완성된 삶의 교향곡 역시 매 순간 가치가 있습니다. 마치 숲속의 나무들이 각자의 속도로 자라듯 당신도 자신만의 속도로 성장하고 있음을 기억하세요.
나는 충분히 좋은 사람이 아니야 라는 생각이 들 때, 그것은 사실 나는 더 나은 사람이 되고 싶어 라는 열망의 다른 표현일 수 있습니다. 이 불편한 감정이 우리를 성장시키는 것이지요. 정체된 물이 썩듯 만족에 안주한 영혼도 성장할 수 없습니다. 여기서 자문해 보세요. 부족함을 느끼지 않는다면 당신은 더 나아질 필요성을 느낄까요? 불완전함에 대한 인식이 인류를 계속해서 앞으로 나아가게 만든 원동력입니다. 칸트가 말했듯 인간은 자신의 부족함을 통해 완전함을 향해 나아간다는 것이지요. 인류 역사상 가장 위대한 발명품과 예술 작품들은 부족함을 채우려는 노력에서 탄생했습니다. 부족함이 없었다면 문명도, 예술도, 과학도 발전하지 않았을 것입니다. 당신의 부족함은 세상에 독특한 가치를 더할 수 있는 원천입니다. 자연을 보세요. 꽃이 똑같이 피어나는 것이 아니라 각자의 시간에 각자의 방식으로 피어납니다. 강물은 가장 낮은 곳을 향해 흐르지만 그 과정에서 아름다운 협곡을 만들어냅니다. 당신의 부족함이 만들어내는 독특한 흐름도 그렇게 아름다운 풍경을 만들고 있습니다. 칼 융은 당신이 부정하는 것이 당신의 그림자가 되어 당신의 운명이 된다고 했습니다. 부족함을 부정하는 것이 아니라 포용할 때 그것은 더 이상 우리를 괴롭히는 그림자가 아니라 성장의 밑거름이 됩니다. 인생은 완벽한 원이 아닌 계속해서 그려지는 때로는 울퉁불퉁한 나선형입니다. 매 회전마다 우리는 조금씩 중심에 가까워집니다. 부족함을 느끼는 순간들은 그저 나선의 한 지점일 뿐 당신의 전체 여정을 정의하지 않습니다. 이제 깊이 생각해 보세요. 역사상 가장 위대한 인물들도 끊임없는 자기 의심과 부족함을 느꼈습니다. 하지만 그들은 그 부족함을 자신을 정의하는 한계가 아닌 넘어야 할 도전으로 바라보았습니다. 당신도 그럴 수 있습니다. 부족함을 느끼는 것은 인간의 조건입니다. 완전함을 추구하며 살아가는 존재이기에 우리는 늘 무언가 더 필요하다고 느낍니다. 이것은 저주가 아닌 축복입니다. 칸트가 말했듯이 불만족이야말로 발전의 원동력이니까요. 당신이 지금 느끼는 그 부족함이 당신의 미래를 위한 에너지원이 될 수 있습니다. 마치 씨앗이 껍질을 깨고 나오기 위해 불완전함을 극복하듯 당신도 그렇게 성장하고 있습니다. 세상의 모든 위대한 여정은 나는 아직 부족하다라는 인식에서 시작되었습니다. 달에 간 인류, 질병을 정복한 과학자들, 아름다운 교향곡을 작곡한 음악가들 모두 자신의 한계를 넘어서려는 갈망에서 출발했습니다. 그리고 기억하세요. 당신은 지금 이 순간에도 성공하고 있습니다. 매일 아침 일어나는 것, 작은 친절을 베푸는 것, 좌절 속에서도 포기하지 않는 것. 이 모든 것이 성공입니다. 인생은 목적지가 아닌 여정이기 때문입니다. 거울 앞에 서서 스스로에게 말해보세요. 나는 부족하지만 그래서 아름답다. 부족함은 당신의 약점이 아니라 무한한 가능성의 증거입니다. 칼 융이 말했듯이 가장 어두운 시간을 통과한 사람만이 빛을 발견한다는 것을 기억하세요. 당신의 가치는 당신이 얼마나 완벽한가에 있지 않습니다. 당신의 가치는 본질적인 것입니다. 실수를 해도 부족하다고 느껴도 당신은 이 우주에서 유일무이한 존재입니다. 이것은 부정할 수 없는 진실입니다. 비가 내린 후에야
무지개가 피어나듯 부족함을 느끼는 마음의 비 이후에 당신의 진정한 아름다움이 드러날 것입니다. 폭풍이 지나간 바다가 더 투명해지듯 당신도 이 감정을 통과한 후 더 맑아질 것입니다. 당신이 지금 느끼는 부족함은 영혼의 성장통일 뿐입니다. 마치 어린아이가 성장하며 느끼는 통증처럼 이것은 당신이 확장되고 있다는 증거입니다. 칸트의 말처럼 우리는 우리가 바라보는 세계만큼만 존재한다. 부족함을 넘어 더 넓은 세계를 바라보세요. 모든 인간은 태어날 때부터 내재적 가치를 지니고 있습니다. 칸트가 말한 정언명령처럼 당신은 수단이 아닌 목적 그 자체로서 가치가 있습니다. 이 가치는 당신의 성취나 타인의 인정에 의존하지 않습니다. 가치 있지 않아도 괜찮습니다. 가치를 증명할 필요도 없습니다. 당신은 그저 존재하기에 이미 충분합니다. 마치 꽃이 아름답기 위해 노력하지 않듯 당신의 존재 자체가 이미 가치입니다. 실수가 많아도 괜찮습니다. 실수는 당신이 도전하고 있다는 증거입니다. 시도하지 않은 사람만이 실수하지 않습니다. 실수의 흔적은 당신의 용기를 보여주는 훈장과도 같습니다. 모든 것을 알지 못해도 괜찮습니다. 소크라테스가 말했듯이 내가 아는 것은 내가 모른다는 사실뿐이다. 알지 못함을 인정하는 것이 진정한 지혜의 시작입니다. 때로는 넘어져도 괜찮습니다. 중요한 것은 다시 일어서는 것입니다. 일어서는 과정에서 당신은 더 강해지고 더 지혜로워집니다. 마치 금이 불 속에서 정연되듯 당신도 어려움 속에서 빛납니다. 남들과 다르다고 느껴도 괜찮습니다. 칼 융은 개성화 과정을 통해 자신만의 독특한 존재가 되는 것이 인생의 목표라고 했습니다. 당신의 다름은 약점이 아닌 강점입니다. 때로는 슬퍼도 괜찮습니다. 감정의 모든 스펙트럼을 경험하는 것이 온전한 인간의 증거입니다. 슬픔은 당신이 깊이 사랑하고 느낄 수 있는 능력이 있다는 증거입니다. 지금 이 순간 당신 자신을 있는 그대로 받아들여 보세요. 부족함과 함께 그리고 부족함에도 불구하고 우리는 모두 미완성된 걸작입니다. 걸작이지만 여전히 작업 중인 당신의 가치는 변하지 않습니다. 성공해도 실패해도 칭찬받아도 비난받아도 당신의 본질적 가치는 변하지 않습니다. 마치 구름에 가려도 태양이 사라지지 않듯이요. 자연스러운 숨을 들이마시고 내쉬듯 당신의 부족함도 들이마시고 내쉬어 보세요. 그것을 억누르지 말고 거부하지 말고 그저 관찰하세요. 그러면 그것은 당신을 정의하는 한계가 아닌 당신을 더 깊게 이해하는 창이 될 것입니다. 칼 융이 말했듯이 나는 내가 빛이라고 생각하지 않는다. 나의 임무는 내 안의 빛을 의식하는 것이다. 당신의 부족함 속에서도 빛나는 빛이 있습니다. 그 빛을 의식하는 것이 당신의 여정입니다. 부족함을 느낄 때마다 자신에게 말해보세요. 나는 완벽하지 않지만 충분히 가치 있다. 이 말은 마법의 주문이 아니라 깊은 진실입니다. 당신은 지금 이 순간에도 완전히 절대적으로 충분합니다. 당신이 누구이든 무엇을 했든 어디에 있든 부디 기억하세요. 당신은 사랑받을 자격이 있습니다. 당신은 평화를 누릴 자격이 있습니다. 그리고 무엇보다 당신은
자신을 있는 그대로 받아들일 자격이 있습니다. 칸트가 말했듯이 우리의 지식은 경험과 함께 시작되지만 경험으로부터 모두 생겨나는 것은 아니다. 당신의 부족함에 대한 경험이 당신의 전부를 정의하지는 않습니다. 그 너머에 당신의 본질적 가치가 있습니다. 이 순간 깊은 숲속의 고요함처럼 당신 안에도 고요함이 있음을 느껴보세요. 파도가 치는 바다 깊은 곳에 고요함이 있듯이 당신의 불안과 부족함 너머에도 평화가 있습니다. 마지막으로 이 말을 가슴에 새겨두세요. 나는 부족할지 모르지만 그래서 인간이다. 그리고 그 인간됨 속에 무한한 가능성이 있다. 당신의 부족함은 당신의 인간성의 증거이며 그 인간성 속에 당신의 위대함이 있습니다. 당신은 혼자가 아닙니다. 모든 인간은 이 여정을 함께 걷고 있습니다. 부족함을 느끼며 성장하며 때로는 넘어지고 다시 일어서며 우리는 모두 서로에게 배우고 서로에게 힘이 됩니다. 오늘 하루 자신의 부족함을 친구처럼 대해보세요. 그것을 미워하지 말고 두려워하지 말고 그저 인정하고 받아들이세요. 그러면 놀랍게도 그 부족함이 당신을 더 풍요롭게 할 것입니다. 당신은 충분합니다. 지금 이 순간 이대로 충분합니다.